주기 싫어서 안주는게 아니고 니 체중 늘어나면 안된다 아빠 다리 아플까봐 겁나서 안주는거다 진짜 조금만 먹지 알았지? 어이야 조금만 기다려 뭐 이제 요것만 먹고 잘해 더 먹으면 안돼 너 많이 먹으면 돼지 된다 아무래도 과체중인데 이놈아 이거 먹고 더 쪼러면 안돼 알았지? 어이 어이 맛있게 먹어라 이거 먹는거 뭐 하자 마지막 한개다 요거 먹고 쉬어 어? 없다 다 먹었다 이제 이제 그만 형 우리 사랑해 오이야 오이야 없다 이제 그만 쳐다봐라 아빠 많이 먹었다 오늘 진짜 그만 먹자 이제 도망가 엠이 어이